এরে, কই যাও সোনা বন্ধু, এরে, কই যাও সোনা? এরে গো, তুমি কই যাইরায়? তুমার মুখর বুলি না হুনলে আমি বেহুশ অই যাইগি রে গো। চুপ করো গো, তুমরার কুনু কথা হুনতাম চাইরাম না, বুঝছো নি? তুমরা আমার চউখর সামনে পড়িও না। কেনে? আমি কিতা করছি তুমার কাছে? আগে তুমি আমারে কত মায়া করতায়, অখন আমার বায়দি ফিরিয়াও তুমি চাও না। ফিরিয়া চাইয়া দেখতাম কিতা? তোর মাঝে সাজনও নাই, বজনও নাই। মাইনষর বউয়াইন স্মার্ট, সুন্দরী, রূপসী, তোরে দেখতে লাগে 53 বছর জঙ্গারে ধরা লুয়া। ও বা, সাজন গুজন করলে তুমি কিতা আগর লাখান আরো মায়া করবায় নি? তুই হর বেটা, ইতা তোর লগে মাতিয়ার না, ইতা আমি তোর মার লগে মাতরাম। মাতো গো মাইজি, ইতা তুমার মাত, বুঝছো নি? তুমার কারণে আমি বেইজ্জত অইলাম রে গো। আমি কিতা মাততাম বেটা, তোর বাপর মতি গেছে, আমি বুঝতাম কিলা? বুঝা পারার দরকার নাই, জাম্বুরা মার্কা সুরতখান লইয়া আমার চউখর সামনে থাকি হরো। হুনলে নি রে হাসিম, আগে ডাকতা কমলা, আঙ্গুর, আপেল, বেদানা, আর অখন ডাকইন হাম্বুরা জাম্বুরা অতা। কানো কানো গো মাইজি, কানো কানো মাত মাতিও না, বুঝছো নি? তুমারে তুতা ময়না কইয়া ডাকইন। এখন তুমারে কিতা কইয়া ডাকইন জানো নি? এরে বাদুর বেতকুনা অতা কইয়া ডাকইন গো মাইজি, বুঝছো নি? বালা করছি। অউ সুরতো তুমারে ময়না টিয়া ডাকলে মাইনষে আমারে ছাগল ছাড়া বালা কুন্তা কইবা নি? আচ্ছা রে বাবা, তুমার মতলবটা কিতা একটু তা কইবায় নি? তোর বাপর স্মার্টলেস জোয়ানকির তজল্লি দেখিয়া বুঝস না নি মতলবটা কিতা? বুঝিলাইছি গো মাইজি, বুঝছো নি? বাপর গান গাইয়া আর আমরার লাভ অইতো না। বেটা আরো কুন লাইনে আটিরা, বুঝছো নি? ইখান যুদি বুঝস, তে তোর মারে লইয়া বাবার লাইনটা পরিষ্কার করস না কেনে? তুমরা থাকো, আমি যাইরামগি। ও বেটা, তোর বাপে কুন লাইনর কথা কইলা? কিতা কইবায় গো মাই, বেটায় অন্য কুনু মরার লাইন পাইলিছে, বুঝছো নি? বেটায় বেটার গিয়া মরউক্কা, বুঝছো নি? মরার পথ পাইলিছে। যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। আমারেও কুনুটা বানাইলা রে গো মাই, বুঝছো নি? বেটারে কিতা কইতাম? বেটা যে একলা একলা বিয়া করলো, আমারেও মনে অয় নিতো না বেটা বুঝাতে। হেই বেটা, ইয়া নামাতি উবাই রইলা কেনে? তুমরা আমারে কও, তুমরা বিয়া করবায় না আমি বিয়া করি দিতাম? হুনো, হুনো, তার মাতর ঢং দেখো। জোয়ান জোয়ান ফুয়াইন্তর সামনে যেন কিতা মাতরা। এরে জাহানারা বানু, তুমার দুই বিছরে জিগাও, তারা বিয়াত কেনে রাজি অইন না? আমি সবর ছোট, বাপ আর বড় ভাই থাকতে আমি কেনে আগে বিয়া করতাম? আমার লাইনো সমস্যা, তবে কাম চলের, আশা করি কিছুদিনর ভিতরে ঠিক অইযিবো। চুপ, চুপ, হারামজাদা। হেই, আমি তোর বাপ বে, ক্লাসমেট, বন্ধু বান্ধব না, যে বাপর লগে ফাতরামি কররা, হ্যাঁ? তারার দোষ কিতা? তারার লগে ফাতরামি করি করি বাড়াই তুলছো তুমি। ওই, ওই, অখন বেল্লারি উঠি যাও আমার মাথাত। ফুয়াইন্তরে তো আর কিচ্ছু কইতা পারো না। এরে হুনো, আমার লগে না চিল্লাইয়া ফুয়াইন্তর লগে মাতো। চিল্লাইও না, আমি মাতিয়ার। ও বেটা রুবেল, তোর কুনুখানো পছন্দ থাকলে আম্মারে ক। পছন্দও আছে, সমস্যাও আছে। আমারে কিছুদিন সময় দেও। এই বেটা, ইখান তো 4 বছর ধরি কইরে, আর কত সময় দরকার তোর? আসলে ভাইসাবর কুনু দোষ নাই, ফুরিগু পাইলাইছইন বেজার, 2 দিন পরে পরে খালি বেজাল করে, এরলাগি ভাইসাবে আসলে ইগুর উপরে ফেইথ করতা পাররা না। এ তুই বন্ধ কর, কিতা মাতস বেয়াদব লাখান? ওই, হক মাতো তো বাত নাই। বয়লা মাত বাদ দেও, তুমরা অইদ্য বিয়া করবায় কি না, অখান কও। আমি অক্ষম আম্মা। আমি তো আর এমনেও সিরিয়ালো নাই, বুঝরায় তো। হুনলায় নি রুবেলর বাপ? হো জাহানারা বানু, বাতাও। হাছাউ তুমারে আমি অনুমতি দিরাম, তুমি দ্বিতীয় বিয়ার লাগি রেডি অও। কিবা কই যাও? ইস রে আল্লাহ, আমি তো আর তারার এখান তুমার কথারও বাধ্য অইতাম পারি না গো। মানে? মানে অইলো একবারে সিম্পল বিষয়, বিয়া তো আবার প্রত্যেক দিন করতা পারতাম না, একটু সেলুনো গিয়া চুল দাড়ি একটু কালার করি আইলাম, কালা করি। ইয়ে, বউ অনো। অউ নি তুমার মতলব, অতা নি তুমার মনো? হায় রে আল্লাহ, আমি তো নিজর ইচ্ছায় বিয়া করতাম চাইরাম না, তুমার কথায় আর কি, বুঝছো নি? এই, এই। জাহানারা বানু জানে কর জুতা এই মুহূর্তে ব্যবহার করিতে পারিব, করে তুমার, করে। তুমি রইছো নি? তুমার ফুয়া তাসিম, এই করাবের ফুরুতকে তত্ত্ব। বাবা, হালত দেখো তান। চাচি গো, ও চাচি। কিতা বেটা, তুই আইছস নি তুই? ও গো মাই, পানি। আনছস নি বেটা? ওই। ইয়া আল্লাহ। এই, ও ভাই, ও ভাই। কিতা বে মতই, ইগু কিতা অ্যাসিড নি বাবা, কিতা অ্যাসিড দি জ্বালাইলিতাম নি? না বে, অ্যাসিড নায় বে, ইটা অইলো পড়া পানি। ইয়াল্লা, ইয়াল্লা, ধরো, আমি নাপাক গো মাই। ওই, ওই, ই ফুটাইন বশীকরণ মন্ত্র পড়া পানি বেটা। বুঝছি, পানি ছিটাইয়া দিলে বাবা অই যিবা বশরুদ্দিন। বশরুদ্দিন যদি বাবা অই যায়, তে আমরার লাভ কিতা? দূর বেটা, বশরুদ্দিন কিতা কস? তোর বাপরে বাধ্য করার লাগি পানি পড়া আনাইছি। লাত মারো, লাত মারি বুঝাও হালারে। লাত মারতে কেনে? এই, ইতা বাধ্য টাইধ্য আমি কুন্তা বুঝি না রে বাবা, আমারে বুঝাইয়া কইতে না, তুই কইলা যাই। হুন, পীরের মন্ত্র পড়া পানি তোর বাপের শরীলত ছিটাইয়া দিতে পারলে কেল্লাফতে। ও বেটা, আগর লাখান আমারে মায়া করবা নি তো চাচা? ওই রে বা। আমার মা ফুয়ারে। ওই। ওই, ওই, 100 বার, 1000 বার পাগল অইয়া তুমার তান পিছে পিছে ঘুরবা। বড় ভালা অইছে রে, ছেছরা মতই, বুঝছত নি? তুই যেতা চাইবে অতা দিমু, বুঝছত নি? এই, বাবার একটা ছিরা পাঞ্জাবি আছে, ওগু তোরে দিলাই, ওগু পিন্দিয়া না রে, তুই ছেছরা কাকর লাখান আটিবে। জি না, আমি পাঞ্জাবি চাই না, আমি সুমিরে চাই। আমি সুমিরে বিয়া করিয়া সুখী সংসার করতাম চাই। সুমিরে বিয়া করতে করি, ইনো অসুবিধা খান কিতা? হাছা কথা, দরকার লাগলে চাচিয়ে তুমার বিয়ার শাড়ি কিনা দিমু, তুমি বিয়া লাগাও রে ফুত। বিয়া কিলা করতাম? তুমার তান ঘরর চাচায় কইন তাইন বিয়া করতা। ইয়াল্লা, ইয়াল্লা। ও বেটা মতই, খবরটা শিওর নি রে ফুত? এখনো পুরা শিওর নায় গো মাই, ইতা আমি একটা অনুমান করিয়া রাখি। হুনছো নি গো মাইজি, এর লাগি তো বাবায় তুমারে পাত্তা দেইন না। তরুণীর পিছে পিছে বেটা আটের গো মাই। আমিও তো কই, আমার দুষ খানতা কিতা, এমনে নায়। অখন বুঝলাম বুড়ার মতলব। ঠিক আছে, তে তুমি তাইন থাকো, আমি গেলাম। আর পানি একটা কাজ করবায়, ঠিক মতন গো মাই ছিটা দিবায়, ফল পাইবায়, ফল পাইবায়। দিমু, ছিটা দিমু। ওই, বেটায় তো ওরা হিন্দু হইয়া বলবো। এ সুমি, অনো বও। কিতা অইছে? কিতা কইতা জলদি কও, আমার অত সময় নাই। বিয়ার লাগি আমার বাড়িত খুব চাপ দিছইন, এখন আমি কিতা করতাম? আমরার বেজাল চলে। ইটা একটা মাত অইলো নি? আইজ 4 বছর থাকি তুমি অতাউ খালি কইয়া আইরায়। হারামজাদার পুত, এই, কইলে না তোর লাইন নষ্ট, মেরামতর কাজ চলের, অখন তো দেখলাম সবতাউ ঠিকঠাক। ছি, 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 ছি। আব্বার কাণ্ড জ্ঞান দেখো। খালি গো মাই মাত হুনিস তে এই কুলঙ্গার ফুয়ার। ওবা, বাড়িত যাওগি, ডিস্টার্ব করিও না, আমার মন দিল এমনেউ বালা নায় রে বা। তারে জন্ম দেওয়াটাউ আমার ভুল অইছে। এ, চাচা, আপনে মাতউক্কা, আমি যাইরাম গি। ইয়াল্লা গো মাই, খাড়াও না কেনে, চাচার দুখান মাত হুনিয়া যাও। অবশ্যই চাচা, কউক্কা কিতা কইতা। হটি মাই, তুমি যদি রাজি থাকো রে ফুত, তাইলে তুমার ভাই রমজানর গেছে চাচা বিয়ার প্রস্তাব খানতা লইয়া যাইতাম। জি না চাচা, আমি ইতা মানষর সংসার করতাম না, অত সন্দেহআলা মানুষ আমার বালা লাগে না। অত কায়দা করিও না, শেষ পর্যন্ত হাসিমর লাখান পাগলও কপালো জুটতো নায়। এরে হুনো, আব্দুল হাসিম পাগল ছাগল অইলেও তুমার থাকি বউত বালা আছে। তে আর উবাই রইলা কেনে, হাসিমর গলাত গিয়া ধরিয়া লটকি যাও। দরকার অইলে অকটা অকরবো, তুমার কুনু সমস্যা নি? আহা, ও বেটি, রাগ করিও না রে ফুত, মাথাখানটা ঠান্ডা রাখো, কুল, কুল, চাচার অনুরোধটা রাখো। চাচা, আমারে মাফ করো, আমি তুমার অনুরোধটা রাখতে পারলাম না। জি, জি, ও বেটি, ও বেটি, খাড়াও। গেল। তুমারে কিগিয়ে কইছে ইনো আইয়া অনুরোধ করতায় ঘুরে? এই ডায়লগ দিস না, চোখ রাঙ্গাইস না। পারছত না ফুরি এগু পটাইতে। ওয়াক, থু, তোর এখান থাকতে। কত ফুরিন পটাইছি স্কুলো, কত ফুরিন, ম্যাডাম, তুই আমার লগে রাগ করতা। ওরা আমার লগে আইস না, আমার লগে আইস না, খুব রাগ, খুব রাগ, আমার লগে আইস না। বেটা, এগুরে লইয়া এক সমস্যার মাঝে পড়ছি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। হ্যাঁ? হ্যাঁ? কিতাবে? বিনা মেঘে জল আছে কই থাকি, ডর লাগের। বাতেশা বানু, এই বাতেশা বানু, বাতেশা বানু, ও ভাই বারো যাও। হ্যাঁ? ও বা, কিতা মনো কররায়? আমরার প্রতি তুমার একটা মায়া জন্মিছে নি? আমার এমরা জন্মিছে। আগে কও আমার উপরে পানি পড়লো কিলামে? হ্যাঁ? না মুতি দিলে? আচ্ছা হুনো, আগে কও, আমার অখন কিলা লাগের? খন নাচনির লাখান লাগের, ফেরতনির লাখান লাগের, বাটকুনির ঘরো বাটকুনি। কিচ্ছু বুঝছো নি গো ভাইজি? এরে বশিরুদ্দিনে কাম করতে লাগবো ভাই, বুঝছো নি? তুমার আমার দুঃখ দরদটা যাইতো নায়। ও অইন্য একটা পথ ধরা লাগবো, বুঝছো নি? কিতা খালি বকস বেটা, আর বশিরুদ্দিনর কথা কিতা কইরে? তুমি যে শক্ত বিলার রে বা, তুমারে বাড়ি বড়া মারিয়াও নানি বশিরুদ্দিনর লাখান করতা পাররাম না, বুঝছো? তুমারে বশিরুদ্দিন বানাইতাম পাররাম না। বাতেশা বানু, ইগে বশিরুদ্দিন, বশিরুদ্দিন কিতা জপে গো? আচ্ছা, ইগুর কথা বাদ দেও, হাসিমর বাপ, তুমি কও, আমি কিলা থাকলে তুমি খুশি অইবায়? ওই, ওই, অখান কও না, অল দুর্গা, এরে, তুমার মতলবটা কিতা? বিয়া শাদি করতায় না কিতা? দূর বেটা পাগল, তুই তো অলক্ষী মাত মাতিস না। কিওর অলক্ষী মাত? ফুয়ায় তো বাপর মনর অবস্থা বুঝতো পারছে। আমি বিয়া করি আব্দুল হাসিমরে নিউ মডেলর একজন মা উপহার দিমু। ই কিতা মাতো? আমারে তো কইলা তুমি নিউ মডেল? কইলাম না নি হেদিন, তুমার মাঝে সাজনও নাই, ভজনও নাই, জঙ্গার দোয়া লুয়া। হাসিমর বাপ, সাজন গুজন সব তো পাইবায়, আমারে একটা সুযোগ দেও রে বা। ঠিক আছে, দিলাম সুযোগ, পারলে সাজিয়া গুজিয়া, স্মার্ট তরুণী সাজিয়া আইয়া খাড়ইও আমার সামনে। ইতা কুনু ব্যাপারও না, দেখবায় বাবা, আমরা কিন্তু সবতা পারি, আমরা সাজিয়া গুজিয়া থাকমু নে। তুই তোর মার লগে তাল মারস কিতা? তুমরা অনো থাকো, আমি একটু বাইর থেকে আসি। এই সুজয়, এ রয়, আমরা মনে হয় হাজিয়া থাকার কথা কইতে বুঝছি। তুমিও চিন্তা করিও না, আগামী সোমবার গরু বাজার নাকি স্নো পাউডার, লিপস্টিক, হকলতা আনিয়া নাকি আমরা হাজিয়া থাকবো। আগো না, আগো না, বেটা গেছে কই? ওটা রমজান, অনো খাড়াও রে পুত, চাচার থুড়া কথা আছে তুমার লগে। কিতা কথা চাচা? তোর বইন সুমিরে আমার বড় পছন্দ অইছে রে বা, বুঝছস নি? তোর মত খান্তা থাকলে দিন তারিখ বিয়ার ঠিক করি দিতাম। ছি ছি, ইতা কিতা কইলা চাচা? কেনে বেটা, আমার কিতার অভাব আছে কছাইন? ধন সম্পদ জাত মত সব তো আছে। সবতা আছে, কিন্তু আপনার মাথা ঠিক আছে নি? কেনে কেনে, ই কথা কইলে কেনে? এই, আমার ঘরো তোর বইন ইগু সুখেও থাকবো বেটা। এবো মাতনি ওতা, আমার বইন ইগু তুমার ফুড়ির সমান। হায় রে বেটা, ফুড়ির সমান নায় বেটা, ডাইরেক্ট ফুড়ি কইতে পারো। ফুড়ি যুদি মনো করো, তে আর বিয়ার মাত দিলায় কিলা বা? ও আল্লাহ মাবুদ, হেই বিয়া কল আমার লগে নায় বে, আমার বড় ফুয়া যে রুবেল, তার লাগি কইরাম আর কি। ওহো, আমি আরো চাচারে ভুল বুঝছি। অখন বুঝছস তো রে পুত, অখন কছাইন চাচার ই কথাত রাজি আছস নি রে পুত? আমি রাজি আছি, কিন্তু আমার বইনর মতামত লইয়া আমি আপনারে জানাইমু। ঠিক আছে রে পুত, তাইলে বুঝাইয়া তুমার বইনরে রাজি করো। এরে হুনো, আমার ফুয়া রুবেল এক লাখরে বাবা একটা মনাইট্টা, নায়কের মতো। তে আমি যাই চাচা। যাও রে পুত, তে আর চাচারে জানাইও বেটা। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে পুত, যাইরাম গি তে আর। হাসিম ভাই, ও হাসিম ভাই, একটু খাড়াও না। কিতা কইতে নন্দর ফুড়ি, কও। তুমার লগে আমি অনো বইয়া 20 মিনিট মাতমু, আর তুমারে 100 টেকা দিমু, রাজি নি তুমি? বড় ভালা অইছে রে, কাম করতে কাজে। আমি রেডি অইছি। দরকার লাগে 20 মিনিটর লগে আরো 10 মিনিট ফিরি। এরে, হুনো, টেকা দিমু, কিন্তু শর্ত আছে। কও শর্ত কিতা তুমার? তে হুনো, শর্ত অইলো, তুমি আর আমি অউ যে গফ করাম না নি, একটু পরে রুবেল আইবো, রুবেলর সামনে তুমি উঠে কইবায়, তুমি আমারে বালা পাও, অইবো নি? আচ্ছা, অইবো নে। আমি বুঝি লাইছি। ফিরিতর অভিনয় করা লাগবো, নায় নি? ও ভাইসাব, তুমি আর লেট করিও না, বিয়াখান করিলাও রে বা। তুই অখন আল্লার বাস্তে মাতিস না রে বা। দেখো চাইন, দিন যার না আর তুমার, কও চাইন। বাহ, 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 বাহ। তুমারে আরো কে কয়, তুমি তো বউত বড় শিয়ানা মানুষ। ওই যাও। এ হাসিম, তুই অখন যা চাই। আমরার একটা মাত আছে, মাত মাতিতাম অখন। ও রে ভাই, আমি তাইরে বালা পাই, তাই আমারে বালা পায়। এই মাঝে মাতলে আমরা মাততাম, তুমি মাততায় কিতা? ও ভাই গো। এ, আচ্ছা। ও রে ভাই। তুই যাইবে নি থাকি অখন? আইলে আমিও কইতাম না রে গো, আমারে কই। দেখ চাই অখন। ও সোনা মাই, তুমি নু আরুয়া, তুমারও আবার ফেরেম আছে নি? তাও এনর লগে? তোর সমস্যা কিতা? আমরা ফিরিত করমু, তাই আমার লগে ফিরিত করবো। তাই দরকার লাগে আমারে ফিডার খাওয়াইবো, আমি তাইরে ফিডার খাওয়াইমু। তাই দরকার লাগে আমারে লেই খাওয়াইবো, আমি তাইরে লেই খাওয়াইমু। দরকার লাগে না নি বা, তাই আবার কইবো, "বাবু খাইছো, ও বাবু খাইছো?" করবো, তোর সমস্যা নি? চুপ, চুপ কর। আর ইতা কিতা বুঝলাম না সুমি, আর হে ইতা কিতা কয়? হুনো, তানর কথাও আমার কথা, আমারে এক্সট্রা কিছু জিকাইও না আর। ইতা পাগলামি বাদ দেই না আফা, মাইনষে কিতা কইবা? হাছা কথা, তে মানুষ হাসিয়া লাভ কিতা? মানুষে হাসিতা কিতা, হি? আমি কেউর পরোয়া করি না। তুমি আমার সামনে থাকি অউ মুহূর্তে যাও, যাও। ওই, ওই, হরো, হরো, সকালো রে রে হুনো, সুখ দুঃখর দুইটা কথা কইবার আমরারে দেও। আবো মাতস নি তুই? এই, চল রে আফজল, তারা থাকউক অনো মাঝে। আও না রে। আমিও যাই, কি গো মাই বোন রে, হুনো, আমার টেকা গুনতে না। আও। টেকা? এই, টেকা কইলে 100 টেকা দিবে, তোরে I love you কইতা, তারা না হাতো ধরছি ঘটনা, বুঝছস নি? হাসিম ভাই, টেকা তো লগে নাই, তুমি বাড়িত যাইও, বাড়ি থাকি গিয়া লই আইবায়। না, না, 100 টেকা অইতো নায়, 150 টেকা দেওয়া লাগবো। কেনে, কেনে? তুমার লগে তো 100 টেকার কথা আছিল। না, ই ঠিক আছে, এই যে আমারে গাড়ি ভাড়া, আরো 50 টেকা বলন দেওয়া লাগবো, বুঝছো নি? আচ্ছা, হে দিমু নে, তুমি টেনশন করো না, অখন যাও গি। আচ্ছা, ওই, ওই, যাও গি, যাও গি। আচ্ছা, আমি যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাব, মনর মাঝে বড় জ্বালা, অন্তর পুইরা অইছে কালা। বুঝলাম না তোর লীলা খেলা, কিতা কইতে ক খুলা মেলা। সুমিরে আমি বালা পাই, খালি আতে ফিরাইও না ভাই। চুপ কর, পাগলর লগে বইনর বিয়া দিমু নি? ভাইরে, আমার চেয়ে বড় বড় পাগল অকল আছইন, তারাও তো বিয়া শাদি করছে, সংসার করছে। সব ঠিক আছে, কিন্তু আমার বইনরে তোর গেছে বিয়া দিতাম নায়। না কইরো না রে বাবাই, আমার লগে বিয়া অইলে দুইটা লাভ অইবো। কিতা লাভ অইবো ক? আমার বাঁচবো জান, আর হাসিমের মার বাঁচবো সংসার। হে? হে নায়, মন্তাজ বেটায় সুমিরে বিয়া করার লাগি বেটার বউরে মনে কয় তালাক দিলাইছইন। আন্দু মাতিস না বেটা, মন্তাজ চাচা আমরার সম্পর্কে চাচা অইন। চাচা কইয়া লাভ নাই, পীর বাবার পানি ছিটাইয়াও লাভ অইছে না। আমি তোর কথা বিশ্বাস করি না, প্রমাণ কিতা? প্রমাণ চাইলে মন্তাজ চাচার বাড়িত যাওয়া লাগবো। চল, আমারে লইয়া মন্তাজ চাচার বাড়িত চল। যাইমু, এর আগে সুমির বিরহে আমি একটা গান গাইতাম চাই। ঠিক আছে, বাট্টি করি গাইলা। ওই দেখা যায় তাল গাছ, ওই আমাদের গাঁ, ওইখানেতে বাস করে কানি বগির ছা। হ্যাঁ, বন্ধ কর, এগু গান নায়, এগু ছড়া। অইতো পারে, বেটিন্তের প্রেমো পড়লে কুনটা ছড়া আর কুনটা গান বুঝা বড় মুশকিল। বুঝছি, বুঝছি, এখন চল মন্তাজ চাচার বাড়িত যাই। গান ভালা অয় নি আমার? এরে, ডাকো, ডাকো। তোমার দো ফুয়ারে কও আইতে, ডাকো। আমারে মাফ করো, আমি তাত নাই। ও সোনার মাই গো, তার মা তুলে নে। আচ্ছা, আমার কাম আমিও করতে হবে, আমি ডাক দিয়া। এ রুবেল, ওটা রুবেল বা আব্দুল লইয়া আছেন রে ভূত। আইছে নি বেটায়? বও, বও সে। ওয়াও, আব্বারে আজকে যে সুন্দর লাগে। ভাইসাব, বও, ওয়াও লাগে না আব্বারে? বাবা তো ওটা সারা জীবন বুঝছে, অনলি ওয়ান। খুব সুন্দর আছলাম, স্মার্ট ব্লুটুথ বল, তোর মায় বুঝে না। ওই, আইজ সুন্দর লাগতো কিতা? আমরার আব্বা তো সব সময় সুন্দর। ওই, ওই, কত সুন্দর, সোলেমান খানর লাখান। ওই। শুনছেন? আইজ তো আর আমি নিজর মুখে কইরাম, আমার ফুয়াইন্তে কইরা, এরে, তুমি তো আর স্বীকার করো না, জ্ঞান পাপি। ইয়ে, সুন্দর আলী, ইতা ফাম দিরা তারা তোমারে, অখান তো বুঝরায় না নি। না গো আম্মা, ফাম দিয়ার না, যেখান সত্য অখান কইছি। এ, কিতা কইছি? আফজলে দেখি কুনতা মাতস না বেটা। কিতা কইতাম আব্বা, আপনার সুন্দর জোয়ানকি চেহারা মুখা চাইলে আমার জবান বন্ধ অই যায়। হায় রে বেটাই, আগর বাবার রূপ যৌবন দেখছো না তোমরা, বুঝছো নি? বাবায় যখন রাস্তাঘাটে আটিতাম, ফুয়া ফুড়িন্তর যন্ত্রণা আটতা পারতাম না, অলান সুন্দর আছলাম, ব্লুটুথ বয় হ্যান্ডসাম। কিতা, কিতা? আরো কইয়া, এক তো সুন্দর, আরো আছলাম জমিদার বংশর ফুয়া, লইয়া লইছে লে হালুয়া। মাতাইও না, জমিদার বংশর ফুয়া। আমার বাপে যুদি ব্যবসা দিতা না, তে না খাইয়া মরলায় অনে। তে তো আমরা বড়লোক অওয়ার পিছনে আমরার নানার বউত বড় অবদান। কিতা কইবা আম্মা? তে আর কিতা কইয়া, তোর বাপর ব্যবসা আমার বাপর দয়ার ফসল। ইস, এক ব্যবসা রে, ওয়াহ, তু, কি এক ব্যবসাত লাগাইছলা আমারে। আম্মা, নানায় আব্বারে কিতার ব্যবসাত লাগাইছলা? অটলর ব্যবসাত লাগাইছইন। ইয়া আল্লাহ, আল্লায় আমরার নানারে বালা করউক্কা। বালা না, ও টাটা বালা। অখন বাবার দয়া কান্তর হাল না করউক্কা। ই কিতা কও আব্বা? কইয়ার উত্তরে বেটা, তোর নানায় নানি আমারে 17টা হোটেলর দায়িত্ব দিছলা রে পুত, কান্দো শেষ, আমার তো নাই শেষ। বিষয়টা ক্লিয়ার অইলো না আব্বা। বুঝছো না নি, তুই আর হুনো। তোর নানায় নানি 17টা হোটেলর পানি বইতা। অউ দায়িত্ব ইটা তাইন বুড়া অইয়ারলে আমারে দিছলা রে পুত, ও পুত রে। 17টা হোটেলো নিয়া বাবায় পানি দিতাম, অউ পানি দিয়া বাবার কান্দর অবস্থা নাই, কাল বাকল গেছে। এই, চুপ করো, চুপ করো কইলাম। তোমরা বালা কেউ করো না। মেলাই যায় এখানে, বিদলাই যায় এখানে। এই, চুপ, উঠো, আমার সামনে তুলে যাও। একটু রান দিয়ে যাবো, চুপ। মেলাই যায়, কি মেলানি দিলা, তার বিদলাই বিদলাই। একটা গান গাইতাম, গেছে। এই, একটু চা খাওয়াইবে, রং চা, গান দে। ভবসাগরের নাইয়া, মিছা গৌরব করো রে পরার ধন লইয়া। আমার পরিষ্কার বাণী অইলো, আমি জাবরা জুবরা রাখতাম না। বাতাসা বানু, তুমার পথে তুমি আটো। আমি ই বয়সো সংসার ফালাইয়া কই যাইতাম হাসিমর বাপ? কেনে গো মাইজি, নানা মরার বাদে নু তুমার লাগি কত সম্পদ রাখছইন। আইও আমরা নানা বাড়ি যাইগি। না রে হাসিম, স্বামী থাকি ই দুনিয়াত বড় কুনু সম্পদ নাই রে পুত। এক কাম করো, অনো আগুয়া বেটার বাবার কাছে যাইয়া লাত মুরগো খাও, খাইয়া মরো, দেখবায় লাভর মাঝে লাভ দুয়াবো অই যাইতো পারে। হেই বেটা, তুই মাতিস না, তুই নু কইলে তোর মারে স্মার্ট বানাইবে, তরুণী সাজাইয়া রাখবে, কইতে অখন দেখি হকির বেটিন্তর লাখান লাগে। দুইটা দিন দমলো, বুঝছো নি? আমরা ওখানে সোনো পাউডার কিনি আনছি, বুঝছো নি? ইন্টারনেট দেখি আর সাজুগুজু হিকিলিরাম রে বাবা, বুঝছো নি? হ্যাঁ, তাও নি, হ্যাঁ? কিতা বেটা? তুমরা ইবায় কিতা? না চাচা, হুনলাম আপনার বুলে পানি পুড়ায় কাম আর না। দূর হারামজাদাইন, তুমরা ইনো কিতা? তুমরার কারণে আমার বাড়িত কিতা আমি নিজে ঝগড়া বিবাদ করতাম পারি না নি? তুমি আর মাইত্তো না রে বা চাচা। ও চাচা, তুমি কিতা পেচার মাংস খাইছো নি বা? শরীল অত শক্ত কেনে? কেনে, কেনে? তুমারে তো মিয়া পড়া পানি দিও নরম করা গেল না। ওই রে, ওই, ওই, হাছা কইছে, এক কাম করো। আইও, আমরা পিটিয়া না, তাহলে নরম করি লাইতো না, বন্ধু। ও নাই, আমার দাদার বাচ্চা কয় কিতা? হে তো চাচা ঠিক কথাউ কইছে। কিতা ঠিক কথা কইছত রে রমজান? এর আগে কও, তুমি আমার বইন সুমির মুখে চোখ দিলায় কেনে? আস্তাগফিরুল্লাহ, ই কিতা কয়? ইগু আমার ফুরির লগর ফুরি বে। ফিরাকি দেখাইও না বা। আমার কথার উত্তর দেও, আমার কথার উত্তর পাইছি না। ওই, ওই, উত্তর দিলাম, নাইলে দেখা লাগান গুতা মারিয়া মারি ফালাই দিমু, রাম দুর্গা। তে আর আস্তে আস্তে রেডি হ রে ভাই, আমরারে তোর লগে পাইবে। ওই, ওই, নি, এক পাগলর লগে আর পাগলে তাল দিরা দিরা, আজ কি করে? ও ভাই, আও। ইয়া আল্লাহ, ই কিতা অবস্থা লাগাইছইন তারা? আমার তো কুন্তা ভালা লাগের না। কইলাম তো আমার ভুল অইগেছে, আমারে মাফ করি দিলাও। মাফ করিয়া দিলাম, তবে মনো রাখিও, আর যুদি আমারে সন্দেহ করবায়, খুব খারাপ অইবো, কইয়া দিলাম। খুশি অইলাম। আইচ্ছা, যাও, আর কুনদিন সন্দেহ করতাম নায়। আর এখন আম্মারে আর আব্বারে তুমার বাড়িত পাঠাইতাম নি? অয়, পাঠাও তুমার আব্বা আম্মারে, আমি রেডি আছি। আইচ্ছা, এখন হাসিমর কিতা অইবো? ই পাগলর আর মাত মাতিও না। আইচ্ছা, ইতা বাদ দেও। তুমার ভাইয়ে তুমার আর আমার বিয়া মানবা নি? ইস, মানতা না কেনে? 100 বার মানবা। ইতা মাইনষরে আমার যে ডর করের, তাইন নু আবার কিছু কড়া টাইপর মানুষ। না, না, হিলা কড়া নায় তো, তবে মনটা খুব সরল, তুমার আব্বার লাখান। আমার আব্বা আড়ুয়া নায়, খুব চালাক, ইতা ইচ্ছা করি কমেডি করইন। ও আইচ্ছা, আমি আরো তানরে লইয়া যে উল্টা পাল্টা চিন্তা করছি, তবে তাইন জাতে মাতাল তালে ঠিক। অত বুঝিলাইছো, চলো একটু সামনে গিয়া বই আমরা। আও। আইজ ফাইনাল কিচ্ছু অইযিবা, একবারে কনফার্ম। বাতেশা বানু, এই আতাইর ফুরি বাতেশা বানু, কই বে? ও ভাই, আয়, দৌড়ি আয়। ই বাবা, বাবা রে, রে বাবা, কোন দিন, কোন সময় রে বাবা, কখন ধরলি? ঘুমাইছিলাম, তুলিয়া নি যাও। হেই, চুপ, চুপ কর, আমি তোর মার লগে মাতি, আমারে তোর মার লগে মাততে দে। মাতো হাসিমর বাপ, কিতা মাততায়? মুখে কুনু মাত নাই, আইজ মাত অইবো কাগজ কলমে, কোর্টর মরিল দি লেখাইয়া আনছি। বাবা, মিস্টার পণ্ডিত বেটা, কিতা লেখাইয়া আনছো? একটু পড়িয়া হুনাও, তাই না? আমরা কান ভরিয়া হুনি। বিসমিল্লাহির রহমানির রহিম। আমি নিম্নে স্বাক্ষরকারী মুসাম্মদ আতাইর ফুরি বাতেশা বানু স্বজ্ঞানে স্ববুদ্ধিতে থাকিয়া আমার সোহাগা স্বামী জনাব মন্তাজ আলী উজ পলুয়ানকে দ্বিতীয় বিবাহের জন্য অনুমতি প্রদান করিলাম। দস্তখত দেও বাতেশা বানু। না, না, ও ভাইজি, দস্তখত দিও না। তুমি তুমার ভাগিয়া গিয়া বিয়া করো রে বাবা, ভাইজি দস্তখত দিতা না, বুঝছো নি? এই নিমসা ফুয়া, আমি ভাগিয়া কই যাইতাম? তোরে আর তোর মারে বাড়ি থাকি ভাগাইয়া দিমু। ও হাসিমর বাপ, আমার তো কুনু দুষ নাই, আমি কেনে অতিনর সংসার করতাম? না, না, ও ভাইজি, আমরা অতিনর সংসার করতাম না, দরকার লাগে বেটার লগে যুদ্ধ ঘোষণা করমু। ও হুনছো নি আমার ফাটা বাইচ্চার বুলি, তোরে কিগে কিতা করবে? তুই আন্তাজি বে বে করস কেনে? হুনো রে ও বাবা, তুমারে তো কইলাম মাত্র দুইটা দিন সময় দেও, দেখবায় না আমরা কিতা করি, বুঝছো নি? সকল সমস্যার সমাধান অইযিবো। সমাধান করবে? তুই কিতা সমাধান করতে? ওই দেখ তোর মার মুখে চাইয়া, তোর মুখেদি চাইয়া, উঙ্গা জুংলা হাতি মুরগি। ইতা তুমি কিতা মাতো? বয়স অইছে, ইখান তুমি বুঝতায় নায় নি? বয়স তো আমারও অইছে, আমি কিতা না কররাম নি? অইলে আমারে দেখতে এখনো 17 বছরর নজুয়ান লাগে। এই 70 বছরর বুড়া, তাইন বুলে 17 বছরর নুজুয়ান। তে আর কিতা দেখরে? বুড়া জিনিসটা আমার বংশত নাই। এরে হুনো বাবা, কইলাম তো দুইটা দিন সময় দেও, দেখবায় নে, আমরা তুমারও ব্যবস্থা কররাম। ঠিক আছে, 24 ঘন্টা সময় দিলাম তুমাতানরে। তে আর ঠিক আছে, তুমরা ব্যবস্থা করো। তুমরা যত সময় ব্যবস্থা করতায় পারছো না, মন্তাজ আলী উজ পলুয়ান আর ঘর মুখা অইতা নায়, অউ বারইয়া যাইরাম। আচ্ছা, আচ্ছা, দেখবায় নে, ব্যবস্থা অইযিবো রে বাবা। ও হাসিম, তোর বাপে কিতা কইবো? আমরা কিতা ব্যবস্থা করতাম? আচ্ছা রে গো মাই, আমি কই তুমারে। এখন আমরা সাজগুজ করমু, বুঝছো নি? সনো পাউডার, লিপস্টিক কিতা তো আছে, যাও। তুমি অইবায় নানি বাতেশা বানু তরুণী, আর আমি অইলে আব্দুল হাসিম তরুণী অইমু রে গো মাই, আও। আমি ফিসলা শাড়ি পিনতাম নি? ও ভাই, আও, ফিসলা পিন্দো, আমি ফিসলা পিন্দো। কিতা বেটা আফজল, কত সময় বই থাকতাম, হে? রুবেলগু আয় না কেনে? ফোন তো দিছি আব্বা, অত সময় তো আওয়ার কথা। আমি আইছি আব্বা, কিতা লাগি বা অত জরুরি তলব কিতা? ওবা হুনো, তুমার নষ্ট লাইন লইয়া রে বাবা, বুঝছো নি? তুমি থাকো, তুমার লগে আর আমরা নাই। নষ্ট লাইন ঠিক অই গেছে, এখন আপনারা বিয়ার মাত লইয়া যাইতা পারবেন। হে, ইতা কিতা হুনাইলে বেটা? আমার আনন্দের আর সীমা নাই রে, প্রাণ বন্ধু আসিবে ঘরে। ও নব, ইতা কিতা লাগাইছো তো? তুমি? হায় গো জাহানারা বানু, তুমি তো নয়ন মেলিয়া দেখবায় না। আমি সচউখে দেখিয়ার আমার নাতি বেটার মুখ। আল্লাহ রে নাতি ঘুমাই। আব্বা, ইতা কিতা লাগাইছো? তুমার মাথা ঠিক আছে নি? আরে, মানষে দেখলে কিতা কইবো? তোর বাপর ইজ্জত কতখান আছে নি? তাইন মানষর চিন্তা করতা। চুপ করো, এত মাত না। ও বেটা রুবেল। কইন আব্বা, কিতা কইতা? ও পুত, ও বাদি আগ্গো রে পুত, ওই আগ্গো। আগ্গো বেটা, হুনি যা, ওই আয়। ও কিতা কইলা আব্বা? তুমার মাথা তো আসলেউ নষ্ট। জি না বাবাজি, আমি পুরা সুস্থ আছি, বুঝছো নি? যদি বিশ্বাস না হয়, CT scan, MRI করে দেখতে পারো। এরে, পাগলামি করো না। আও, ইটা ঘুরতে আও। Not allow. আমি মনে হয় এখন বাজারো যাচ্ছি মিষ্টি আনার জন্য, মিষ্টি লইয়া আইয়া বাবা সুমির বাড়ি গিয়া বিয়া পাক্কা করা লাগবো। আসি, বাই বাই। গেলা বিয়া বিয়া। পাগল, আস্তা পাগল, মুগা পাগলর জাত। ভাইসাব। আইজ আমার যে খুশি লাগে, আইজ আমি শাড়ি উড়ি পিন্দিছি, আইজ আমারে মনে অয় মায়া করবা। আল্লায় জানে কুন সময় আইবা, আবু আইন না কেনে। ইস। হ্যাঁ? কিতা রে অসীম, তুই ইতা কিতা পিনছস? ও রে ভাই, ও ভাই, বাবারে কইছিলাম রে, আমরা বুলে সাজিয়া গুজিয়া থাকবো, তাই রাস্তা না নি ঘুমাই, ও ভাই। সাজতে তো, এর লাগি বেটিন্তর লাখান সাজতে নি। হারামজাদা, তুই মানুষ অইতে কুন দিন? থাক তুই অনো, আমি গেলাম। ও নু ভাই। হ্যাঁ? ও সোনা মাই গো, সুন্দরী গো সুন্দরী, তুমি কিষান সুন্দরী, কুন কানের গড়া তুমি, মানুষ নাকি ফুলপরি, চান্দের আলো আমার আঙ্গিনায়, কুন মাটিতি গড়াইছে তুমায়, অত সুন্দর পরি, ডাইরেক্ট আমার উঠানো, কে গো তুমি? আমি মানুষ, মায়া চাই তুমার। আহ, কি সুন্দর মিষ্টি কণ্ঠ, শুনে আমি আকুল রূপসী। আমিও তোমার কণ্ঠ শুনে আবুল হয়ে গেছি, যুবক। এত যদি মায়া লাগে তুমার, তাইলে তুমার ঘুমটা খুলো, আমি একটু দেখি, আমার পুরা মন শীতল করি সুন্দরী। ও দেখো, সুনন্দুর ফুয়া। হ্যাঁ, আস্তাগফিরুল্লাহ, আব্দুল হাকিম, এই বাতাসা বানু, বাতাসা বানু। আইরাম। ও ভাই, আসাই। কিতা অইছে? ওই দেখ বাজি গন্নি। ইয়াল্লা। ইতা কিতা? কিতা চলের? বিষয়টা আমারে বুঝাও তুরা হাসিমর মা। আমি তারে নিষেধ করছি, হে মানছে না, তে আমি কিতা করতাম? বলদ জন্ম দিয়া কিতা কইলে কামে আইবো নি? তুমার একটু মায়া পাইবার লাগি আমার পাগলে কিতা না করের, দয়া করো একটু হাসিমর বাপ। কিওর দয়া? বারো আমার বাড়ি থাকি, বারো তোর ফুয়ারে লইয়া। হাসিমর বাপ, আমারে তুমার কিলা লাগে একটু কও চাই। তেঁতুল গাছর ডাইনির লাখান যে সুন্দর লাগের রে, বাড়ি ছাড়িয়া তেঁতুল গাছো উঠিয়া বই গি যাও, বুঝছো নি? বাদুর কাউয়া দেখবো নে। কোন চুটি গো ভাই, কি বেটারে লইয়া সংসার করা যাইতো না গো ভাই, বেটারে তিন তালাক কখন দিলাও? হাসিম চুপ কর, কিতা কইলে তুই? আল্লাহ রসুলর বাদে তাইন আমার বড়। কিওর বড় তাইন? তাইন তুমারে 5 পয়সার দাম দেইন নি গো ভাই? আবো মাতস নি, স্বামীর কাছে বউর কিওর মূল্য রে? কান্দিস না রে হাসিম, চল আমরা বারইয়া যাইগি, আমরা বাড়ি থাকি বারইয়া গেলে তাইন খুশি অইবা, চল। সরি বাতাসা বানু, তুমি আমারে অত সম্মান করো, অত ভালোবাসো, ইখান আমি আগে কুনুদিনও খেয়াল করছি না। নন্দুর বা, তুমি খেয়াল করবায় কিলা? তুমি তো তুমার তরুণী লইয়া ব্যস্ত রে বাবা। আর আমারে শরম দিস না রে, বুড়া বয়সো বাবায় তুরা ভুল কইলাইছি। আয় ঘরো আয়, চলো বাতাসা বানু, ঘরো আয়। ও অঞ্জনি আপনারা, অতদিন বাদে আমার বাবার সুবুদ্ধি অইছে, বুড়া বয়সো বুলে তুরা ভুল।